హాయ్ ఫ్రెండ్స్, నేను మీ నాగసాయి. మీరు చూస్తున్నాను నాగసాయి కుమార్ కసుగుర్తి ఛానల్. సో ఈరోజు మన టాపిక్ వచ్చేసి ఈథర్నెట్ కేబుల్ని ఎలా ఎలా మనం తయారు చేయాలనేది ఈ వీడియోలో చూద్దాం. సో ఫస్ట్ మన టాపిక్ వచ్చేసి ఇక్కడ రాసుకుందాం. మన టాపిక్ వచ్చేసి హౌ టు మేక్ ఎన్ ఈథర్నెట్ కేబుల్. అంటే బేసిక్గా మీకు ఈథర్నెట్ కేబుల్ అంటే ఐడియా ఉంటుంది. సపోజ్ ఇప్పుడు మనం ల్యాన్ కనెక్ట్ చేసుకోవడం వాటికి యూస్ చేస్తాం కదా వైర్. సో ఆ కేబుల్నే మనం ఈథర్నెట్ కేబుల్ అంటాం. సో దాన్ని ఎలా మనం తయారు చేయాలనేది ఈ వీడియోలో మనం చూద్దాం. అంటే ఏవే ఫ్యాక్టర్స్ మనం కన్సిడర్ చేయాలి అది మనం తయారు చేసేటప్పుడు. సో ఫస్ట్ నేను ఏం చేస్తానంటే అసలు ఈథర్నెట్ కేబుల్ ని తయారు చేసే ముందు సో అది ఎన్ని టైప్స్ ఉన్నాయి, సో ఏ టైప్కి ఎలా తయారు చేయాలనేది ముందు ఒకసారి లుక్ వేద్దాం. సో ఫస్ట్ నేను ఏం చేస్తున్నానంటే ఈథర్నెట్ కేబుల్ అనేవి 2 టైప్స్గా డివైడ్ అయ్యింది. 2 టైప్స్ ఏంటంటే అంటే 2 టైప్స్ కూడా ఎలా అంటే పిన్ వైజ్ 2 టైప్స్ ఉన్నాయి, మీడియం వైజ్ 2 టైప్స్ ఉన్నాయి. పిన్ వైజ్ మీడియం వైజ్ 2 టైప్స్గా డివైడ్ అయ్యింది. సో పిన్ వైజ్ చూసుకుంటే మనకి RJ11 పిన్ ఉంది, RJ45 పిన్ ఉంది. అది పిన్ వైజ్ డివిజన్. ఈథర్నెట్ కేబుల్ రెడీ అయ్యే ముందు అంటే మనం ఏమేం కావాలి మనకి ఈథర్నెట్ కేబుల్ని తయారు చేయాలంటే పిన్స్ కావాలి, అలాగే మీడియం అంటే కేబుల్ అనేది కావాలి కదా. సో వాటిని మనం ఇక్కడ మీడియం అంటున్నాం. సో పిన్ వచ్చేసి RJ11 RJ45 ఉన్నాయి కదా. సో మీడియం వచ్చేసి Cat5 Cat6. ఇది Cat5 కేబుల్, Cat6 కేబుల్. సో అంటే ఇవి ఇండివిజువల్గా 2 టైప్స్గా ఉన్నాయి. సో ఇప్పుడు మనకు కావాల్సింది ఏంటంటే నేను ఈ వీడియోలో మీకు చెప్పేది ఏంటంటే RJ45 పిన్ యూస్ చేసి Cat6 మీడియం ద్వారా నేను ఈథర్నెట్ కేబుల్ని తయారు చేస్తాను. సో దానికి ఏంటంటే ఇప్పుడు RJ45 పిన్ని యూస్ చేసి అండ్ Cat6 మీడియం Cat6 కేబుల్ యూస్ చేసి నేను ఈథర్నెట్ కేబుల్ని రెడీ చేస్తా. బేసిక్గా ఈథర్నెట్ కేబుల్ అనేవి 2 టైప్స్ ఉంటాయని చెప్పే కదా. అది బేసిక్గా ఎట్లా అంటే స్ట్రైట్ కేబుల్, రెండోది వచ్చేసి క్రాస్ కేబుల్. అంటే ఈ రెండింటి ఈ RJ45 ప్లస్ Cat6 ప్లేట్ యూస్ చేసి నేను క్రియేట్ చేస్తా, బాగానే ఉంది. అందులో కూడా క్రియేట్ చేసే పద్ధతులు 2 ఉన్నాయి. ఒకటి వచ్చేసి స్ట్రైట్ కేబుల్, ఇంకోటి ఏమో క్రాస్ కేబుల్. అంటే స్ట్రైట్ కేబుల్ దేనికి, క్రాస్ కేబుల్ దేనికంటే ఇప్పుడు సపోజ్ ఇప్పుడు సిస్టమ్ ఒకటి ఉంది కదా. ఇప్పుడు సిస్టమ్కిను మన రోటర్కి కనెక్ట్ చేయాలనుకుంటే మనం ఏం యూస్ చేస్తాం, స్ట్రైట్ కేబుల్ క్రాస్ కేబుల్. మనం ఆ రెండింటిని కనెక్ట్ చేయాలంటే మనం యూస్ చేసేది స్ట్రైట్ కేబుల్. అలాగే సేమ్ డివైజెస్ సపోజ్ ఇప్పుడు 2 సిస్టమ్స్ కనెక్ట్ చేయాలి ల్యాన్ వైర్ ద్వారా. సో అప్పుడు మనం ఏం యూస్ చేస్తాం అంటే క్రాస్ కేబుల్ యూస్ చేస్తాం. అంటే ఈ రెండింటిని మనం తయారు చేసేది ఈ కాంబినేషన్లోనే. కాకపోతే ఈ రెండింటి డిఫరెన్స్ ఏంటంటే వాటి కలర్ కోడ్ని బట్టి ఆ కలర్ కోడ్ అరేంజ్మెంట్ని బట్టి మారిపోతూ ఉంటుంది. సో ఆ అరేంజ్మెంట్ కూడా నేను చెప్తాను ఒకసారి. సో ఇప్పుడు ఈ వీడియోలో నేను ఏం చెప్తున్నానంటే RJ45 పిన్ యూస్ చేసి అండ్ Cat6 కేబుల్ మీడియం యూస్ చేసి నేను స్ట్రైట్ కేబుల్, క్రాస్ కేబుల్ని ఎలా అంటే ఏ కలర్ కోడింగ్ని బేస్ చేసుకుని మనం క్రియేట్ చేస్తాం అనేది ఈ వీడియోలో చెప్తా. సో ఫస్ట్ వచ్చేసి మనం స్ట్రైట్ కేబుల్ చూద్దాం, ఎలా అంటే స్ట్రైట్ కేబుల్ యొక్క కలర్ కోడింగ్ ఏంటో చూద్దాం. నెక్స్ట్ వచ్చేసి క్రాస్ కేబుల్ యొక్క కలర్ కోడింగ్ చూద్దాం. సో అంటే ఇక్కడ మీకు ఈ RJ11 ఈ Cat5 అంటే ఇప్పుడు మీ RJ45 యూస్ చేసి Cat5 కేబుల్తో కూడా చేసుకోవచ్చు. నేను ప్రెసెంట్ ఏదైతే ఉందో Cat6 కేబుల్తో నేను చెప్తున్నాను. సో RJ11కి RJ45కి డిఫరెన్స్ ఏంటంటే ఇందులో 4 pairs ఆఫ్ వైర్స్ ఉంటాయి. RJ45లో, RJ11లో 2 pairs ఆఫ్ వైర్స్ ఉంటాయి. అంటే ఇప్పుడు RJ45లో 8 pairs ఉంటే RJ11లో 4 pairs ఉంటాయి. సో బ్యాండ్ విడ్త్ అనేది డిఫరెన్స్ ఉంటుంది రెండింటిలో. అంటే దీని మీద RJ45కి ఎక్కువ ఉంటుంది. సో అది డిఫరెన్స్. సో ఇప్పుడు నేనేం చేస్తున్నానంటే RJ45 పిన్ యూస్ చేసి Cat6 కేబుల్తో స్ట్రైట్ కేబుల్ అలాగే క్రాస్ కేబుల్ ఎలా కలర్ కోడింగ్ తో మనం
రెడీ చేస్తాం అనేది ఈ వీడియోలో చూద్దాం. సో ఇప్పుడు ఏంటంటే ఈథర్నెట్ కేబుల్స్ కదా, ఇందులో మనం ఇప్పుడు ఏం చేస్తున్నామంటే RJ45 ప్లస్ CAT6 కాంబినేషన్లో ఫస్ట్ ఏం చూద్దామంటే స్ట్రైట్ కేబుల్ అంటే RJ45 పిన్తో, ఇది వచ్చేసి పిన్, ఇది వచ్చేసి మీడియం. సో RJ45 అనే పిన్తో CAT6 అనే మీడియంతో, మీడియం అంటే నథింగ్ బట్ కేబుల్. ఓకే, సో ఫస్ట్ మనం స్ట్రైట్ కేబుల్ని ఎలా తయారు చేయాలనేది చూద్దాం. అంటే ఏ కలర్ కోడింగ్ని బేస్ చేసి మనం చేయాలనేది చూద్దాం. సో మీరు ఏ CAT5లో చూసినా CAT6లో చూసినా మనకు ఉండే కలర్స్ ఏంటి, కలర్ కోడ్స్ ఏంటి దాంట్లో. ఫస్ట్ వచ్చేసి నేను ఒక ఆర్డర్లో రాయను, మామూలు ఫస్ట్ రాసుకెళ్ళిపోతున్నా ఏమేమి కలర్స్ ఉంటాయి అనేది. గ్రీన్ వైట్, బ్రౌన్ వైట్, ఆరెంజ్, ఇక్కడ పక్కన రాస్తా, ఆరెంజ్ వైట్, ఇంకేమి బ్లూ ఉంటుందా, బ్లూ వైట్. సో ఇవి మనకు ఉండే కలర్స్. అంటే 4 పెయిర్స్ అంటే ఇవి కలర్స్ వస్తాయి కదా. సో ఇవి అంటే గ్రీన్ వైట్, బ్రౌన్ వైట్, ఆరెంజ్ వైట్, బ్లూ వైట్, ఇవే మనకు మొత్తం ఉండే కలర్స్ దాంట్లో, అదే ఆ వైర్స్. సో ఇప్పుడు వీటిని యూస్ చేసి స్ట్రైట్ కేబుల్కి అయితే ఏ ఆర్డర్లో ఉండాలి అండ్ క్రాస్ కేబుల్ అయితే ఇవి ఏ ఆర్డర్లో ఉండాలి అనేది మనం చూద్దాం. సో ఫస్ట్ వచ్చేసి మనం ఏమనుకున్నాం, స్ట్రైట్ కేబుల్ చూద్దాం అనుకున్నాం కదా. సో స్ట్రైట్ కేబుల్లో ఆర్డర్ ఏంటంటే ఇక్కడ రాస్తుంది, ఈ పక్కన పైన ఇక్కడ రాసేస్తుంది, అక్కడ కనబడుతుంది. ఇది వచ్చి స్ట్రైట్ కేబుల్ సంబంధించింది. ఓకే, వీటికి ఎట్లా రాద్దామంటే 2, ఇది 1, ఇది 2, ఇది 3, ఇది 4, ఇది 5, ఇది 6, ఇది 7, ఇది 8 నెంబర్స్ ఇచ్చేస్తున్నా. అంటే వీటిని బట్టి ఇచ్చేస్తా ఇక్కడ. అంటే ఈ నెంబర్ ఇక్కడ డినోట్ చేస్తా, అప్పుడు సరిపోద్ది. ఎందుకంటే ఈ మొత్తం ఇక్కడ నేమ్స్ రాయాలంటే సరిపోదు కదా ఈ స్పేస్లో. సో ఫస్ట్ వచ్చేసి ఆరెంజ్ వైట్ ఎక్కడ ఉంది, ఇక్కడ ఉంది కదా, 6. ఆరెంజ్ వైట్ ఫస్ట్. నెక్స్ట్ వచ్చేసి ఆరెంజ్ ఎంత నెంబరు, 5. సో నేను చెప్పేది స్ట్రైట్ కేబుల్. ఫస్ట్ ఆరెంజ్, నెక్స్ట్ గ్రీన్ వైట్. సో సెకండ్, ఈ నెంబర్ సెకండ్ అయితే మనం వేసుకుంది. అంటే ఈ నెంబర్స్ ఎందుకు వేస్తున్నా అంటే అవి ఇక్కడ రాస్తే సరిపోదు కాబట్టి. సో గ్రీన్ వైట్, తర్వాత బ్లూ ఎక్కడ 7, గ్రీన్ వైట్ బ్లూ వైట్ గ్రీన్, బ్లూ వైట్ ఏది, బ్లూ వైట్ 8, బ్లూ వైట్ గ్రీన్ ఏది 1. నెక్స్ట్ ఇంకేంటి, బ్రౌన్ వైట్ ఏది 4, 3. సో ఈ కలర్ కాంబినేషన్ దేనికంటే స్ట్రైట్ కేబుల్ యూస్ చేసుకోవడానికి. ఈ స్ట్రైట్ కేబుల్ దేనికి యూస్ చేస్తాం మనం, సేమ్ డివైజెస్ ఉన్నట్టుగా యూస్ చేస్తామా, లేదా డిఫరెంట్ డివైజెస్ ఉన్నట్టుగా యూస్ చేస్తామా, అదే సేమ్ డివైజెస్ని కనెక్ట్ చేయడానికి యూస్ చేస్తామా, లేకపోతే డిఫరెంట్ డివైజెస్ని యూస్ చేయడానికి కనెక్ట్ చేస్తామా అనేది. అంటే ఇప్పుడు స్ట్రైట్ కేబుల్ దేనికి, డిఫరెంట్ డివైజెస్కి. సో ఫర్ ఎగ్జాంపుల్ ఇప్పుడు రోటరీకిను కంప్యూటర్ కనెక్షన్, అదే
ల్యాండ్ కనెక్షన్ ఇవ్వాలనుకోండి ఈ స్ట్రైట్ కేబుల్ అనేది యూస్ చేస్తాం. సో ఇక్కడ రాసిన రోటర్ టు పీసీ, పీసీ టు స్విచ్, స్విచ్ టు పీసీ, అలా డిఫరెంట్ డివైస్ని కనెక్ట్ చేయడానికి ఈ స్ట్రైట్ కేబుల్ అనేవి యూస్ చేస్తాం. వాటి యొక్క కలర్ కోడింగ్ ఏంటంటే ఆరెంజ్ వైట్ ఆరెంజ్, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీన్, బ్రౌన్ వైట్ బ్రౌన్. సో అది కలర్ కోడ్ యొక్క ఆర్డర్. సో స్ట్రైట్ కేబుల్కి. సో ఇది దీన్నే మనం ఖాళీ లేదు, సరే ఇక్కడ ఏం చేస్తున్నది అంటే ఇది ఒక ఎండ్, ఇది ఏ అనుకుంటే ఇది బి అనుకున్నాం. ఇది కూడా స్ట్రైట్ కేబుల్. ఎగ్జాంపుల్ స్ట్రైట్ కేబుల్ ఏది కావాలి కదా, 1 2 3 4 5 6 7 8. సో ఇది కూడా ఎందుకు తీసానంటే మన స్ట్రైట్ కేబుల్ అనేది స్ట్రైట్ కేబుల్లో బోత్ సైడ్స్ ఒకే కలర్ కోడ్ ఫార్మాట్ ని యూజ్ చేస్తాం మనం. సో దాన్ని చూపించడం కోసం నేను ఏ బి కూడా తీసుకున్నాను. అందుకని ఇప్పుడు సపోజ్ ఇక్కడ ఏ ఆర్డర్లో ఉందో అక్కడ కూడా అదే ఆర్డర్లో ఉండాలి. అదే మనం ఏ ఆర్డర్ అయితే అంటే మన ఇష్టం వచ్చిన ఆర్డర్ ఫాలో అవ్వడం కాదు. ఇప్పుడు ఇక్కడ ఒక ఆర్డర్ ఫాలో అయ్యింది కదా స్ట్రైట్ కేబుల్కి కలర్ కోడ్ని బట్టి, సో అక్కడ కూడా అదే ఆర్డర్లో ఉండాలి, లేదా కేబుల్ అనేది వర్క్ అవ్వదు. సో 8 7 8 1 4 3 అంటే ఇంకా అక్కడ మీకు డౌట్ రావచ్చు, ఇక్కడ ఏ ఆర్డర్ ఫాలో అవుతే అక్కడ కూడా అదే ఆర్డర్ ఫాలో అవ్వాలంటున్నావు కదా, ఇక్కడ మరి ఇలా కాకుండా మన ఇష్టం వచ్చిన ఆర్డర్ పెట్టుకోవచ్చా అంటే పెట్టుకోకూడదు. సో ఆ స్ట్రైట్ కేబుల్ అనేది ఆ కలర్ కోడ్ని బట్టి మనం అరేంజ్ చేసుకోవాలి. సో దాని ఆర్డర్ వచ్చేసి ఆరెంజ్ వైట్ ఆరెంజ్, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీన్, బ్రౌన్ వైట్ బ్రౌన్. సో ఆ ఆర్డర్ని మనం ఫాలో అవ్వాలి. అది స్ట్రైట్ కేబుల్. ఇది వచ్చేసి ఏ టెర్మినల్, అది వచ్చేసి బి టెర్మినల్. దీని నుంచి దీనికి కనెక్షన్ ఉంటుంది. ఈ మధ్యలో ఉన్న మీడియమే అది క్యాట్ 5 కేబుల్ కావచ్చు, క్యాట్ 6 కేబుల్ కావచ్చు. అది మీడియం క్యాట్. అంటే ఈ వైస్ అని ఇది ఈ సపరేట్ వైస్ అన్ని దేంట్లో ఈ క్యాట్ కేబుల్ క్యాట్ మీడియంలో కదా. సో అది అంటే ఈ క్యాట్ కేబుల్ ఎలా ఉంటుందంటే ఇలా ఉంటుంది. ఇది క్యాట్ కేబుల్. సో ఇది స్ట్రైట్ కేబుల్ గురించి. నెక్స్ట్ వచ్చేసి మనం ఏం చూడాలి, క్రాస్ కేబుల్. సో సేమ్ అది కూడా అంతే. నేను RJ45 పిన్ యూస్ చేసి క్యాట్ 6 మీడియం యూస్ చేసి నేను క్రాస్ కేబుల్ని డెమాన్స్ట్రేట్ చేస్తాను. క్రాస్ కేబుల్ ఇవేంటంటే సేమ్ డివైస్ కనెక్ట్ చేసుకోవడానికి వాడతాం ఈ కేబుల్ అనేది. స్విచ్ ఇంకేం మార్చాలి, ఈ కలర్స్ అనేవి కదా. సో ఇక్కడ మనం ఆర్డర్ మార్చాలి. క్రాస్ కేబుల్ క్రాస్ కేబుల్. సో మీడియం అదే కదా. సో ఇక్కడ నెంబర్స్ ఏం మార్చాలి మనం, సో ఓకే గ్రీన్ వైట్ ఫస్ట్, గ్రీన్ వైట్ అంటే 2, గ్రీన్ వైట్ గ్రీన్ 1. నెక్స్ట్ ఆరెంజ్ వైట్ ఏదో ఆరెంజ్ వైట్ 6, ఆరెంజ్ వైట్ బ్లూ ఏది 7. సో ఇప్పుడు ఈ ఆర్డర్ అనేది మళ్ళీ లాస్ట్లో మళ్ళీ రాస్తాను ఇక్కడ అర్థం కాకపోయినా. సో గ్రీన్ వైట్ గ్రీన్, ఆరెంజ్ వైట్ బ్లూ, బ్లూ వైట్ ఆరెంజ్, బ్లూ వైట్ ఆరెంజ్, బ్రౌన్ వైట్ బ్రౌన్, బ్రౌన్ వైట్ బ్రౌన్. సో ఇదే ఆర్డర్. సో
సే అంటే ఒక టెర్మినల్ ఇలా ఉంటే ఒక టెర్మినల్ మళ్ళీ నార్మల్గానే ఉండిద్ది. ఏది ఇప్పుడు క్రాస్ కేబుల్లో ఎందాక మనం ఫస్ట్ ఆర్డర్ ఫాలో అయింది కదా, అదేం ఆర్డర్ మనం ఫాలో అయింది. ఆరెంజ్ వైట్ ఎంత 6, ఆరెంజ్ వైట్ నెక్స్ట్ గ్రీన్ వైట్ ఎంత 2, గ్రీన్ వైట్ బ్లూ 7, బ్లూ వైట్ గ్రీన్. సో బ్లూ వైట్ గ్రీన్ బ్రౌన్ వైట్ ఎంత 4, ఇది 3. సో ఒక ఎండ్ వచ్చేపాటికి మనం ఎందాక మనం స్ట్రైట్ కేబుల్లో యూజ్ చేసిన ఫార్మాట్ కలర్ కోడ్. సో ఇంకో ఎండ్ వచ్చేవాడికి మారిపోద్ది క్రాస్ కేబుల్ అయితే. అది ఎలా మారిపోద్ది అంటే ఆ కలర్ ఆర్డర్ అనేది మారిపోతుంది, అదే కలర్ కోడింగ్ అరేంజ్మెంట్ అనేది మారిపోద్ది. సో ఇది క్రాస్ కేబుల్. సో ఈ రెండింటి డిఫరెన్స్ అనేది నేను ఇక్కడ గీస్తాను మళ్ళీ ఒకసారి. సో ఇది వీటిని దేనికి యూజ్ చేస్తామంటే క్రాస్ కేబుల్స్ అనేవి సేమ్ డివైజెస్ని కనెక్ట్ చేసుకోవడానికి యూజ్ చేస్తాం. సో నేనేం చేస్తానంటే ఇది అప్ చేసేసి నీట్గా ఇక్కడ గీస్తా కలర్ కోడ్స్. మనకున్నాయండి స్ట్రైట్ కేబుల్, క్రాస్ కేబుల్ కదా. ఏ కేబుల్ అయినా కానీ మనకున్న కలర్స్ ఏంటివి, ఆరెంజ్ వైట్ గ్రీన్ వైట్ 5, బ్లూ వైట్ బ్రౌన్ వైట్. బ్రౌన్ వైట్. సో ఇవి మనకున్న కలర్స్ కదా. ఇప్పుడు స్ట్రైట్ కేబుల్ ఎలా క్రాస్ కేబుల్ అనేది ఆల్రెడీ చెప్పేసాను, ఇక్కడ డయాగ్రమాటిక్గా చూద్దాం అనుకుంటున్నాను. సో ఫస్ట్ వచ్చేసి 8 ఉంటాయి కదా మనకి, 1 2 3 4 5 6 7 8. 1 2 3 4 5 6 7 8. ఓకే, ఇది వచ్చేసి టెర్మినల్ ఏ, ఇది వచ్చేసి టెర్మినల్ బి. ఇది దేనికి స్ట్రైట్ కదా. స్ట్రైట్ కలర్ కోడింగ్ ఏంటి, ఓకే స్ట్రైట్ కలర్ కోడింగ్ ఏంటి, ఆరెంజ్ వైట్ అనేది 2, ఆరెంజ్ వైట్ గ్రీన్ వైట్ 4, గ్రీన్ వైట్ బ్లూ 5, బ్లూ వైట్ 6, వైట్ గ్రీన్ 3. నెక్స్ట్ బ్రౌన్ వైట్ 8, బ్రౌన్ 7. సో ఇది ఇప్పుడు స్ట్రైట్ కాబట్టి ఇక్కడ ఏదైతే ఉన్నాయో ఆపోజిట్ టెర్మినల్లో కూడా అలాగే ఉంటాయి. సో 2 1 4 5 6 3 8 7 4 5 6 3 8 7. సో ఇది స్ట్రైట్ కేబుల్. cat 5 or cat 6 మీడియం. ఓకే, ఇది వచ్చేసి స్ట్రైట్ కేబుల్. సో వీటి ఎగ్జాంపుల్స్ ఏం చెప్పొచ్చు అంటే
అంటే వేటి మధ్య కనెక్ట్ చేసుకోవచ్చు అంటే స్ట్రైట్ కేబుల్ అనేది అదే డిఫరెంట్ డివైజెస్ కనెక్టివిటీ. సపోజ్ ఎగ్జాంపుల్ ఏం చెప్పొచ్చు అంటే రోటర్ టు పీసీ, ఇది ఎగ్జాంపుల్గా చెప్పచ్చు. సో ఇది వచ్చి స్ట్రైట్ కేబుల్. సో నెక్స్ట్ వచ్చేసి క్రాస్ కేబుల్ కూడా చెప్పేస్తాను, ఇక్కడ చెప్తున్నాను అటు కన్వర్ట్ అవ్వచ్చు కాబట్టి. సో దానికి కూడా అంతే కదా, 8 ఉంటాయి మొత్తం. 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 ఉన్నాయి కదా. సో ఇప్పుడు ఇదేంటి క్రాస్ కేబుల్. క్రాస్ కేబుల్లో మీకు ఏం చెప్పాను, ఒక సైడ్ మటుకు మనం మామూలుగా సైడ్ కేబుల్ ఎలా యూజ్ చేసామో కోడింగ్ అదే రాస్తాం. సో నెక్స్ట్ ఇంకో సైడ్ వచ్చేవాడికి మారిపోతుంది. సపోజ్ ఇది ఏ టెర్మినల్ అనుకున్నాం, ఇది బి టెర్మినల్ అనుకున్నాం. సో ఏ టెర్మినల్లో మనం నార్మల్గా ఎలా రాస్తాం, మనం స్ట్రైట్ కేబుల్ రాసినట్టు రాసేస్తాం ఒక సైడ్. సో మనం ఏంటి రాసేది ఆరెంజ్ వైట్. ఆరెంజ్ వైట్ అంతా 2, ఆరెంజ్ వైట్ ఆరెంజ్ అంతా నెక్స్ట్ 1, గ్రీన్ వైట్ అంతా 4. అంటే సేమ్ ఇదే కోడింగ్. గ్రీన్ వైట్ బ్లూ అంటే ఎంత 5. నెక్స్ట్ బ్లూ వైట్ అంతా 6. బ్లూ వైట్ గ్రీన్ అంతా 3. బ్లూ వైట్ గ్రీన్, బ్రౌన్ వైట్ అంతా 6. బ్రౌన్ వచ్చి 7. సో సేమ్ అదే ఆర్డర్. ఓకే 6 బ్రౌన్ వైట్ కదా 8. బ్రౌన్. ఓకే ఇది ఒక టెర్మినల్. ఇంకో ఇక్కడ క్రాస్కి వచ్చేవాటికి రెండో టెర్మినల్ అనేది కలర్ కోడ్ అరేంజ్మెంట్ అనేది మారిపోద్ది. సో అది ఎలాగంటే ఇందులో మారేది ఎలాగంటే గ్రీన్ వైట్. సో గ్రీన్ వైట్ ఎంత 4, గ్రీన్ వైట్ గ్రీన్, ఆరెంజ్ వైట్. సో ఆరెంజ్ వైట్ బ్లూ, ఆరెంజ్ వైట్ బ్లూ 5. సో బ్లూ వైట్ ఆరెంజ్, నెక్స్ట్ బ్లూ వైట్, నెక్స్ట్ ఆరెంజ్ 1, బ్రౌన్ వైట్ 8 7. సో ఇది ఇక్కడికి వచ్చేవాడికి ఆర్డర్ మారిపోద్ది. ఇది వచ్చేసి ఏంటంటే ఇది అంతే క్యాట్ 5 కానీ క్యాట్ 6 కానీ యూస్ చేసి క్రియేట్ చేసుకోవచ్చు. సేమ్ డివైజెస్ కనెక్టివిటీ. ఎగ్జాంపుల్ వచ్చేసి పీసీ టు పీసీ చెప్పొచ్చు ఎగ్జాంపుల్. ఓకే సో ఇది స్ట్రైట్ కేబుల్ అండ్ క్రాస్ కేబుల్ గురించి. సో దీన్ని ప్రాక్టికల్గా నేను నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇది ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. ఏమైనా డౌట్ ఉన్నా, నేను ఏమైనా తప్పు చెప్పినా కామెంట్ రూపంలో తెలియజేయండి అండ్ షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మటుకు మర్చిపోకండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.